계속 이제 며칠 동안 작업을 하고 있어요. 요번에 물량을 좀 많이 갖고 와서 다른 건 못 하겠고요. 요거만 지금 요거랑 갈치랑 해서 쭉 놓고 있습니다. 요거 이제 정식 명칭은 가을 가자미고요. 지금 알이 요렇게 보이시죠? 노랗게 이렇게 알이 가득 들었습니다. 살도 여기 보시면 빵이 엄청 좋죠. 이거 지금 이틀을 반 건조한 건데요. 아주 맛있게 이제 반 건조가 됐습니다. 혹시라도 오늘 주문으로 이제 가능합니다. 그래갖고 계속 작업 중인데 하나하나 개별 이제 진공입니다. 한 마리씩 개별 진공입니다. 또 갈가자미 중에 제일 큰 사이즈 1번 CR입니다. 오늘 발송 가능하니 혹시라도 주말에 드셔보실 분 계시면 연락 주세요.